ఆల్కహాల్ గురించి మన సొసైటీలో కామన్గా ఉన్న అపోహలు ఏంటో చూద్దాం. మొదటిది, రోజు 1-2 పెగ్గులు మందు తాగితే ఏం కాదు. ఫ్యాక్ట్ ఏంటంటే WHO గైడ్ లైన్స్ ప్రకారం ఈవెన్ ఒక సింగిల్ డ్రాప్ ఆఫ్ ఆల్కహాల్ కూడా మన బాడీలో సెల్స్ని డ్యామేజ్ చేస్తుంది. రెండవది, మందు తాగి పడుకుంటే మంచిగా నిద్ర పడుతుంది. ఫ్యాక్ట్ ఏంటంటే మందు తాగిన తర్వాత నిద్ర పట్టినట్టే పట్టి వెంటనే మెలకువ వచ్చేస్తుంది. మూడవది, మందు తాగడం వల్ల సెక్స్ సామర్థ్యం పెరుగుతుంది. ఫ్యాక్ట్ ఏంటంటే మందు తాగిన తర్వాత సెక్స్ కోరికలు పెరుగుతాయి తప్ప యాక్చువల్ సెక్స్ సామర్థ్యం తగ్గుతుంది. నాలుగవది, వీకెండ్స్ మందు తాగితే అది ఎడిక్షన్ కిందకి రాదు. చాలామంది వీక్ డేస్ అస్సలు తాగకుండా సాటర్డే సండే ఓవర్గా తాగేస్తారు. దీన్ని బింజ్ డ్రింకింగ్ అంటాం. ఇది కూడా ఒక విధమైన ఎడిక్షన్ కిందకే వస్తుంది. ఐదవది, మందు తాగడం వల్ల ధైర్యం వస్తుంది. ఫ్యాక్ట్ ఏంటంటే తాగిన మత్తు ఉన్నంతసేపు కొద్దిగా ధైర్యంగా అనిపించినా ఆ మత్తు దిగిపోయిన తర్వాత విపరీతమైన కంగారు, ఆందోళన, గుండె దడ మొదలవుతాయి. సో అపోహల్ని పక్కన పెడదాం, నిజాలని గుర్తిద్దాం. థ్యాంక్ యూ.